హలో అండి, ఈరోజు వీడియోలో నేను మీకు చూపిస్తాను నోరూరించే మిరపకాయ బజ్జీలు మీరు ఇంట్లో ఎలా చేసుకోవాలో. ఈ వర్షాకాలంలో డెఫినెట్గా తినాల్సిన ఒక ఫుడ్ అండి. అండ్ ఈసారి అసలు బయటికి వెళ్ళలేము కాబట్టి ఇంట్లోనే ఎన్ని కావాలంటే అన్ని మిరపకాయ బజ్జీలు వేసుకొని తినచ్చు. ఇంకెందుకు లేట్, స్టార్ట్ చేద్దామా? సో ముందుగా మీకు కావాల్సింది ఒక బాండి. దీంట్లో ఆయిల్ యాడ్ చేసి లో ఫ్లేమ్లో పెట్టేసి అలా వదిలేసేయండి. దీని తర్వాత ఒక గ్రైండింగ్ జార్ తీసుకొని దీంట్లో స్పూనున్నర వాము యాడ్ చేసి ఒక చిన్న స్పూను ఉప్పు దీంట్లో యాడ్ చేయండి. తర్వాత మూత పెట్టేసి గ్రైండ్ చేసుకోండి. దీన్ని మరీ పౌడర్ లాగా గ్రైండ్ చేయక్కర్లేదండి. 60 to 70% మీరు గ్రైండ్ చేసుకుంటే సరిపోతుంది. ఇప్పుడు మనం పచ్చిమిరపకాయలని మంచిగా వాష్ చేసి డ్రై చేసుకొని క్లీన్ చేసుకొని ఒక ప్లేట్లో పక్కన పెట్టుకున్నాము. ఇప్పుడు ఈ వామ్ మిక్చర్ ఏదైతే ఉందో అది కూడా ప్లేట్లో యాడ్ చేసి దీంట్లో ఒక స్పూన్ పుట్నాల పొడిని యాడ్ చేయండి. యాడ్ చేసి బాగా మిక్స్ చేసుకోవాలి. ఇలా చేస్తే స్టఫింగ్లో వాటర్ ఎక్కువ రాకుండా ఉండటానికి ఇది బాగా హెల్ప్ చేస్తుంది. దాని తర్వాత ఒక సపరేట్ బౌల్ తీసుకోండి. దాంట్లో శనగపిండి యాడ్ చేసుకోవాలి. దీంట్లో మనం కనీసం 5 నుంచి 6 స్పూన్లు యాడ్ చేస్తున్నాము. సో స్టఫింగ్లో ఆల్రెడీ మనం ఉప్పు వేసాం కాబట్టి ఇక్కడ మనం చాలా తక్కువ ఉప్పు వాడతామన్నమాట. కొంచెం ఉప్పు యాడ్ చేసి ఒకసారి బాగా మిక్స్ చేసుకొని దీంట్లో కొంచెం వాటర్ని యాడ్ చేస్తూ బాగా మిక్స్ చేసుకోవాలి. మీరు ఒకేసారి ఎక్కువ వాటర్ యాడ్ చేశారంటే ఇది బాగా జారుగా అయిపోతుంది. మళ్ళీ మీరు ఎక్కువ పిండి వేసుకోవాల్సి వస్తుంది అనమాట. అందుకని కొంచెం వాటర్ని యాడ్ చేసి ఇలా బాగా మిక్స్ చేసుకుంటూ ఉండండి. సో చూసారు కదండి, ఇలాంటి కన్సిస్టెన్సీ అనేది మనకి రావాలి. ఇలా వచ్చేదాకా మీరు బాగా మిక్స్ చేసుకోవాలి. దీని తర్వాత దీంట్లో చిటికెడు బేకింగ్ సోడాని యాడ్ చేసి బాగా మిక్స్ చేసుకోండి. ఇలా బాగా మిక్స్ చేస్తే దీంట్లో ఎయిర్ ఫార్మేషన్ అనేది ఫామ్ అవుతుంది అండ్ దీనివల్ల కొంచెం ప్లఫీనెస్ వస్తుంది. ఒక 5 minutes కోసం మూత పెట్టేసి కవర్ చేయండి. ఈలోపు మనం పచ్చిమిరపకాయలకి ఘాటు పెట్టుకొని స్టఫింగ్ అనేది రెడీ చేసుకుందాము. సో స్టఫింగ్ కోసం ఇలా ఘాటు పెట్టాలి. అన్నిటినీ ఘాటు పెట్టిన తర్వాత దీంట్లో మనం స్టఫింగ్ని కొంచెం ఇలా తీసుకొని దీంట్లో ఇలా పెట్టుకోవాలన్నమాట. సో చూడండి, ఎడ్జ్ వరకు పెట్టాలి, పైనుంచి కింద వరకు కొంచెం మీరు పెట్టాలన్నమాట. సో ఇప్పుడు చూసారు కదండి స్టఫింగ్ ఎలా పెట్టాలో, అలానే పెట్టేసి అన్నిటినీ రెడీ చేసుకోండి. ఇప్పుడు ప్లేట్ తీసేసి ఒకసారి బాగా మిక్స్ చేసుకోండి. మిక్స్ చేసిన తర్వాత పచ్చిమిరపకాయని దీంట్లో డిప్ చేసి ఆయిల్లోకి మనం వదిలేసేయాలన్నమాట. సో ఒక పచ్చిమిరపకాయ తీసుకొని బాగా డిప్ చేయండి. సో మనం డిప్ చేసినప్పుడు పేస్ట్ అనేది పచ్చిమిరపకాయకి బాగా అంటాలి. ఇలా అంటిన తర్వాత వేడివేడి ఆయిల్లో ఇలా వదిలేసేయాలన్నమాట. లో టు మీడియం ఫ్లేమ్లో ఉంచి ఫ్రై చేసుకోండి. 2 to 3 minutesకి ఒకసారి ఫ్లిప్ చేసుకోండి. ఇలా ఫ్లిప్ చేసిన తర్వాత గోల్డెన్ బ్రౌన్ కలర్ రాగానే వీటిని తీసేసి పక్కన పెట్టేసుకోండి. ఇంకంతే అండి, ఈజీగా మీరు సర్వ్ చేయొచ్చు. సో చాలామంది ఉల్లిపాయ బజ్జీ కూడా ఇష్టపడతారు కదండి. సో ఈ బజ్జీ నుంచి ఉల్లిపాయ బజ్జీ ఎలా చేయాలో చెప్తాను. ముందుగా ఉల్లిపాయలని సన్నగా తరుక్కోండి. దీంట్లో కొంచెం ఉప్పు, కారం, కొంచెం నిమ్మకాయ దీంట్లో యాడ్ చేసుకోండి. ఒక చిన్న సైజ్ నిమ్మకాయ యాడ్ చేసుకున్నా సరిపోతుంది. బాగా మిక్స్ చేసుకొని ఈ స్టఫింగ్ని బజ్జీకి ఒక ఘాటు పెట్టేసి దీంట్లో స్టఫ్ చేసుకొని తింటమే. ఇంకంతే అండి, ఉల్లిపాయ బజ్జీ రెడీ అండ్ మామూలు బజ్జీ కూడా రెడీ అయిపోయింది. సో మీకు కనుక ఈ వీడియో నచ్చితే డెఫినెట్గా లైక్ చేయండి, షేర్ చేయండి, కమెంట్ చేయండి అండ్ డెఫినెట్గా సబ్స్క్రైబ్ చేయండి. మీరు కనుక నా రెసిపీ ఏదైనా ట్రై చేస్తే ఇన్స్టాగ్రామ్లో షేర్ చేయండి. థ్యాంక్ యూ సో మచ్ ఫర్ వాచింగ్. అంటిల్ దెన్ టేక్ కేర్, బై.